నమస్కారం, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ నేచర్ ఇస్ న్యాచురల్ దేవేందర్. ఈ రైనీ సీజన్ వచ్చేసింది కాబట్టి ఎండలు చాలా తక్కువగా ఉంటాయి. దీనివల్ల మైక్రో ఆర్గానిజమ్స్, బ్యాక్టీరియా, ఫంగీ ఇలాంటివి ఎక్కువగా గ్రో అవుతాయి. వీటి వల్ల జలుబు, దగ్గు, జ్వరం ఇలాంటి ప్రాబ్లమ్స్ తరచూ వస్తాయి. ఈ ప్రాబ్లమ్స్ అన్నిటికీ ఎలాంటి మెడిసిన్స్ వాడకుండా నేచర్లో దొరికేటువంటి వాటితోనే తగ్గించుకోవచ్చు. అదెలానో ఇప్పుడు చూద్దాం. ప్రతి తల్లి తన బిడ్డని ఎలా ప్రేమగా చూసుకుంటుందో, అవసరమైనవి అందిస్తుందో, అలాగే మదర్ నేచర్ కూడా మన అందరినీ తన బిడ్డల్లాగా భావిస్తూ మనకి అవసరమైనవి అందిస్తూ ప్రేమగా చూసుకుంటుంది. అంటే మనకి ఏవైనా హెల్త్ ఇష్యూస్ ఉన్నప్పుడు ఎంతో విలువైనటువంటి న్యాచురల్ హెల్తీ మెడిసిన్స్ని మనకి మదర్ నేచర్ అందిస్తుంది. కానీ మనం వాటిని వినియోగించకుండా కెమికల్స్తో తయారు చేసినటువంటి మందుల్ని మింగుతున్నారు. అంటే కూరగాయలాగా మనుషులు కూడా హైబ్రిడ్ అయిపోతున్నారు. దీనివల్ల ఎలాంటి రోగాలు వచ్చినా కూడా మనుషులు తట్టుకోలేకపోతున్నారు. కనీసం ఇలా చిన్న చిన్న సమస్యలకైనా నేచర్లో దొరికేటువంటి వాటిని యూజ్ చేసుకోవాలన్నదే నా ఉద్దేశం. చూస్తున్నారు కదా, ఇవన్నీ కూడా మన చుట్టూ ఉండేవే. ఎలాంటి ఖర్చు లేకుండా తగ్గించుకునేటువంటి వాటికి కూడా ఖర్చు పెట్టి అనారోగ్య సమస్యలని కొని తెచ్చుకుంటున్నాం. వీటన్నిటిలో యాంటీ ఇన్ఫ్లమేటరీ, యాంటీ మైక్రోబియల్, యాంటీ ఫంగల్, అలాగే యాంటీసెప్టిక్ ప్రాపర్టీస్ ఉంటాయి. జలుబు, దగ్గు ఇలాంటివి రావడానికి ముందే బాడీ కొన్ని సిగ్నల్స్ని పంపిస్తుంది. అంటే తుమ్ములు రావడం, నోటికి ఎలాంటి రుచి రాకపోవడం, ఇలాంటి సిగ్నల్స్ని బాడీ పంపిస్తుంది. అలాంటప్పుడు మీరు ఇలా చేయండి. ఫస్ట్లీ వీలైనంత వరకు ఫుడ్ తీసుకోవడం మానేయండి. డైజెషన్ జరగడానికి ఉపయోగపడే ఎనర్జీ మొత్తం కూడా అలాగే ఉంటుంది కాబట్టి మీకు ఈజీగా జలుబు, దగ్గు, జ్వరాన్ని తగ్గించడానికి ఆ ఎనర్జీ అనేది ఉపయోగపడుతుంది. ఫుడ్ తీసుకోకుండా ఇది తీసుకోండి. గోరువెచ్చని వాటర్లో హనీ 2 టేబుల్ స్పూన్స్ లేదా 1 టేబుల్ స్పూన్ యాడ్ చేసుకొని 4 to 5 టైమ్స్ తీసుకోవడానికి ట్రై చేయండి. ఫుడ్ మానేసినప్పుడే మీకు 50% తగ్గడానికి ఛాన్సెస్ ఉంటాయి. అలాగే ఆ ఫుడ్ మానేయడంతో పాటు ఈ టిప్స్ని కూడా పాటించండి. ముందుగా ఒక గ్లాస్ వాటర్లోకి ఫ్రెష్ తులసి లీవ్స్ని తుంచి అందులోకి వేసుకోండి. ఆ వాటర్ని అలాగే ఓవర్ నైట్ మొత్తం అలానే ఉంచి మార్నింగ్ ఎంప్టీ స్టమక్తో తీసుకోండి. నెక్స్ట్ అజ్వైన్ అంటే వాముని రోజుకి 2 to 3 టైమ్స్ నోట్లో వేసుకొని ఉంచుకోండి. ఇలా చేయడం వల్ల అజ్వైన్లో ఉన్నటువంటి మెడిసినల్ ప్రాపర్టీస్ సలైవాతోని మిక్స్ అవుతాయి. ఆ సలైవాని మీరు మింగినప్పుడు త్రాట్లో ఉన్నటువంటి ఎలాంటి ఇన్ఫెక్షన్స్నైనా అది క్లియర్ చేస్తుంది. అలాగే స్టమక్ని క్లీన్గా ఉంచుతుంది. నెక్స్ట్ ఒక గ్లాస్ వాటర్లోకి కొద్దిగా జీరాని యాడ్ చేసుకొని ఓవర్ నైట్ అలానే ఉంచి నెక్స్ట్ డే మార్నింగ్ ఆ వాటర్ని తీసుకోండి. ఆ వాటర్ని ఫిల్టర్ చేసుకోవచ్చు లేదా అలానే తీసుకోవచ్చు. ఎంటీ స్టమక్తోనైనా తీసుకోవచ్చు, ఎలా అయినా తీసుకోవచ్చు. నెక్స్ట్ జలుబైన వారు ఇలా చేయడం వల్ల బాడీకి మంచి రిలాక్సేషన్ జరుగుతుంది. అదేంటంటే వాటర్ని బాయిల్ చేసుకొని అందులోకి 1.5 టేబుల్ స్పూన్ లేదా 2 టేబుల్ స్పూన్ టర్మరిక్ పౌడర్ని యాడ్ చేసుకొని ఆవిరి పట్టుకోవాలి. ఇలా 2 టైమ్స్ చేయడం వల్లనే మంచి రిజల్ట్స్ అనేవి ఉంటాయి. ఇలా నేచర్ ఇచ్చినటువంటివి యూజ్ చేసుకుంటూ ఆనందంగా, ఆరోగ్యంగా ఉండండి. ఇది వాళ్ళటి వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇలాంటి మరిన్ని అప్డేట్స్ కోసం వెంటనే నేచర్ ఇస్ న్యాచురల్ దేవేందర్ ఛానల్కి సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ని యాక్టివేట్లో ఉంచుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.